비가 내리던 오후, 잿빛 하늘 아래 묘지 사이를 한 남자가 천천히 걸어가고 있었다. 검은 우산 끝에서 떨어지는 빗방울이 무덤의 이름들을 스쳐 지나갔다. 그의 손에는 시든 국화 한 송이와 오래된 쪽지 한 장이 들려 있었다. 그는 비석 앞에 멈춰 섰다. 김순애 1942년생 2016년 별세. 사랑은 말하지 않아도 전해지는 것. 그 문장을 읽는 순간 남자의 눈이 흔들렸다. 그 이름은 장모의 이름이었다. 그는 우산을 접고 비에 젖은 묘비를 손끝으로 천천히 어루만졌다. 오랜만입니다, 어머니. 목소리는 작았지만 오래 눌러둔 감정이 그 한마디에 모두 섞여 있었다. 그는 한참 동안 말없이 서 있었다. 바람이 불어 우산이 젖었고 비 냄새 속에 오래된 후회의 냄새가 섞여 있었다. 그의 머릿속엔 오래전 기억이 천천히 흘러나왔다. 15년 전 29의 젊은 사위였던 그는 처음부터 장모의 눈에 들지 않았다. 직장은 제대로 있나? 돈은 얼마나 벌어? 그녀의 말 한마디, 시선 하나가 언제나 그를 시험대에 올려놓았다. 결혼식 날 사람들 앞에서 장모는 웃으며 말했다. 우리 딸 울리면 내가 직접 찾아간다. 그 말에 사람들은 웃었지만 그의 가슴은 서늘했다. 그녀의 말은 장난 같았지만 언제나 진심이었다. 결혼 후 첫 명절. 그는 장모에게 잘 보이고 싶어 새벽부터 장을 보고 전을 부쳤다. 기름 냄새가 온 집에 퍼질 무렵 장모가 부엌 문을 열었다. 사위가 부엌에 있는 게 어색하네. 남자는 밖에서 돈 벌어야지. 그녀는 웃으며 말했지만 그 웃음은 칭찬이 아니었다. 그는 그저 웃으며 고개를 숙였다. 그날 밤 아내는 조용히 말했다. 당신이 이해해줘. 엄마 원래 저래. 하지만 그 말은 위로가 되지 않았다. 그는 스스로에게 속삭였다. 이해하면 언젠가 마음을 열겠지. 그 믿음 하나로 몇 해를 버텼다. 그러나 세월은 냉정했다. 새해가 지나도록 장모의 시선은 변하지 않았다. 그녀는 그가 뭘 해도 흠을 잡았다. 남자가 너무 말이 많으면 믿음이 안 가지. 그는 참았다. 참는 것이 사랑이라고 믿었고 가족을 지키는 방법이라 생각했다. 그런데 그날 모든 게 무너졌다. 아내가 아이를 잃은 날이었다. 하얀 병원복도 장모의 울부짖음이 메아리쳤다. 그게 다 내 탓이야. 돈도 없고 능력도 없으니 내 딸이 고생하지. 그날 그는 한마디도 하지 않았다. 눈빛만 얼어붙은 채 장모를 바라봤다. 그날 이후 그는 장모를 마음속에서 완전히 지웠다. 그녀가 세상을 떠났다는 소식을 들었을 때도 그는 아무런 감정이 없었다. 이제 끝이다. 그 생각뿐이었다. 하지만 세월은 잔인하게도 잊으려는 마음 위에 기억을 더 씌운다. 아내가 암으로 세상을 떠난 뒤 집안엔 조용한 공기만이 남았다. 그는 불 꺼진 거실에 앉아 아내의 물건을 하나씩 정리했다. 그러다 낡은 상자 하나를 열었다. 그 안에는 하얀 봉투 하나가 있었다. 당신에게. 글씨는 익숙했다. 그는 손끝으로 글자를 쓰다듬었다. 봉투 안에는 작은 쪽지 한 장이 들어 있었다. 당신 언젠가 엄마의 묘비를 봐줬으면 좋겠어요. 그 안에 엄마의 마음이 있어요. 그 문장을 읽는 순간 그의 심장은 오래된 기억처럼 천천히 아려왔다.
그리고 오늘 그는 그 길을 따라온 것이다. 비는 조금씩 잦아들었다. 묘비 뒤편에는 낡은 나무 상자 하나가 놓여 있었다. 그 위에는 희미한 글씨로 이렇게 새겨져 있었다. 사위에게. 그는 손을 떨며 상자를 열었다. 그 안에는 빛바랜 편지 한 장과 금빛 반지 하나가 들어 있었다. 그는 천천히 편지를 꺼내 펼쳤다. 사위야, 이 편지를 읽을 때면 나는 이미 이 세상 사람이 아니겠지. 미안하다. 나는 평생 너를 미워했지만 그건 미움이 아니라 두려움이었단다. 내 딸이 나처럼 살까봐, 가난이 다시 우리를 덮을까봐, 그래서 너를 밀어냈다. 그의 눈에서 눈물이 흘렀다. 편지의 잉크는 번져 있었지만 그 문장은 또렷하게 가슴에 새겨졌다. 그는 떨리는 손으로 편지를 더 읽었다. 병원에서 내 탓이라 했던 그날도 사실은 내 탓이었다. 아이를 잃은 슬픔을 견딜 용기가 없었어. 누군가를 탓해야만 버틸 수 있었단다. 너는 좋은 남편이었고 내 딸은 늘 너를 자랑스러워했단다. 그의 손이 떨렸다. 종이는 젖어 있었고 글씨는 곳곳이 번져 있었다. 그는 편지를 품에 안고 오랫동안 움직이지 못했다. 바람이 불어 그의 우산이 뒤집혔지만 그는 그저 그 자리에 앉아 있었다. 세상은 고요했고 빗소리마저 숨을 죽인 듯 했다. 그는 편지를 가슴에 꼭 붙였다. 그리고 천천히 반지를 꺼내 들었다. 금빛 반지 안쪽에는 작은 글씨가 새겨져 있었다. 사랑은 말하지 않아도 전해지는 것. 그 문장을 읽는 순간 그는 묘비명과 편지의 마지막 문장이 하나로 이어짐을 느꼈다. 말하지 못한 사랑, 표현하지 못한 후회, 그 모든 것이 그 짧은 문장 속에 들어 있었다. 그는 묘비 앞에 무릎을 꿇었다. 어머니, 이제 알겠어요. 그의 목소리가 떨렸다. 그날의 미움은 결국 사랑이었네요. 비가 먹고 구름 사이로 햇살이 비쳤다. 묘비 위에 물방울이 반짝였다. 그는 묘비를 손끝으로 어루만지며 천천히 눈을 감았다. 당신의 사랑이 너무 늦게 도착했을 뿐이네요. 그날 밤 그는 집으로 돌아왔다. 방 안은 조용했고 시계 초침 소리만이 귓가에 맴돌았다. 책상 위에는 아내의 일기장이 놓여 있었다. 그는 조심스럽게 마지막 장을 펼쳤다. 거기에는 익숙한 글씨가 있었다. 엄마는 표현이 서툴렀어요. 하지만 엄마는 당신을 누구보다 믿었어요. 그걸 알게 되면 제발 엄마를 미워하지 말아줘요. 그는 일기장을 덮었다. 눈물이 차올라 페이지를 적셨다. 그는 그제야 알았다. 사랑은 꼭 따뜻한 말로만 전해지는 게 아니라는 걸. 때로는 미움의 모습으로, 오해의 말로, 그리고 침묵 속에서 흘러가며 남는다는 걸. 며칠 후 그는 다시 묘지로 향했다. 이번에는 국화 대신 하얀 장미를 들고 있었다. 하얀 꽃잎이 바람에 흔들렸다. 그는 묘비 앞에 꽃을 내려놓고 조용히 말했다. 어머니, 이제야 당신의 마음을 이해합니다. 사랑은 말이 아니라 남겨진 흔적이었네요. 그는 묘비를 손으로 쓰다듬었다. 묘비의 차가운 돌 위로 햇살이 내려앉았다. 그의 눈에 비친 글귀가 반짝였다. 사랑은 말하지 않아도 전해지는 것. 그 문장이 이제는 그의 마음을 감쌌다. 그는 그날 이후 매년 그 묘지를 찾았다.
비 오는 날엔 우산을 들고 맑은 날엔 꽃을 들었다. 묘비 앞에서 그는 늘 같은 말을 했다. 어머니, 오늘도 감사합니다. 당신의 사랑은 제 안에 남아 있습니다. 시간이 흘러 그의 머리카락엔 흰빛이 섞였다. 하지만 그 마음은 여전히 따뜻했다. 어느 해 겨울 첫눈이 내리던 날, 그는 다시 그 묘비 앞에 앉았다. 손에는 한 장의 편지를 들고 있었다. 그 편지는 그가 직접 쓴 것이었다. 어머니, 그날 이후로 제 삶은 달라졌습니다. 당신의 미움 속에 있던 사랑을 알게 되었고, 이제는 그 사랑이 제 안에서 자랍니다. 사랑은 사라지지 않는다는 걸 이제 압니다. 그는 편지를 묘비 아래에 묻었다. 바람이 불었고 흰 눈송이가 묘비 위에 내려앉았다. 그는 천천히 일어나 마지막으로 묘비를 바라보았다. 사랑은 말하지 않아도 전해지는 것. 그 문장이 햇빛처럼 그의 마음에 새겨졌다. 그는 고개를 숙이며 미소 지었다. 어머니, 잘 지내세요. 그리고 고맙습니다. 그는 천천히 걸어 내려갔다. 뒤돌아보니 묘비 위에 내리던 눈이 마치 흰 꽃처럼 피어 있었다. 그는 알았다. 그 꽃은 장모가 남긴 마지막 사랑이었다.